హలో ఆల్, సీజన్ మారడంతో పిల్లలకి దగ్గు జలుబు స్టార్ట్ అయి ఉంటుంది కదా. దగ్గు ఈజీగా తగ్గడానికి నేను ఒక వంటింటి చిట్కా చెప్తాను, ఒకసారి ఫాలో అయ్యి చూడండి. 100% పనిచేస్తుంది. మన వంటింట్లో లవంగ మొగ్గలు ఉంటాయి కదా, ఆ లవంగ మొగ్గల్ని స్టవ్ మీద పెట్టుకొని కాల్చుకోండి. 2 సైడ్స్ ఫుల్గా కాల్చుకోండి. నల్లగా పౌడర్లా వచ్చేయాలన్నమాట. పాన్ ఫ్రై మాత్రం చేయొద్దు. ఇలానే డైరెక్ట్గా కాల్చుకొని చపాతీ కర్రతో కొంచెం ప్రెస్ చేస్తే పౌడర్లా వచ్చేస్తుంది. ఈ పౌడర్ మొత్తం కలెక్ట్ చేసుకొని ఒక చిన్న ప్లేట్లో కానీ ఒక చిన్న బౌల్లో కానీ తీసుకోండి. దానిలోకి కొంచెం హనీ మిక్స్ చేసుకోవాలి. నా దగ్గర న్యాచురల్ హనీ ఉంది. మీ దగ్గర న్యాచురల్ హనీ లేకపోయినా మార్కెట్లో దొరికే హనీ అయినా పర్వాలేదు. ఇలా కొంచెం క్వాంటిటీ తీసుకొని రెండింటిని బాగా మిక్స్ చేసుకోండి. ఇలా మిక్స్ చేసిన దాన్ని పిల్లలకి డైలీ 4 to 5 టైమ్స్ పట్టించండి. సెకండ్ డేకే మీకు చాలా రిజల్ట్ కనిపిస్తుంది, మంచి రిలీఫ్ ఇస్తుంది అనమాట. మరిన్ని ఇలాంటి వీడియోస్ కోసం సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్ యూ.